কেনে বা চাচা? যে আপন মনে গান গাইয়া গাইয়া যাইরায়, লাগের তো ঘটকিত যাইরায়। দেখো আহমদর ফুয়া, হে, আপন মনে গান গাইলাম করি, অতার লাগি ঘটক মনো অইলো নি তোরে? আর শরবত আলীর লগে বেগ কিতা থাকতে পারে না নি, হে? দেখো চাইন বা, হে, মেম্বার সাব, ও তুরা আগে পাইলে মলটর ফুয়ারে বুঝাইতাম পারলাম না, হে। এখন আমি বেগ লইয়া আইছি আমার হউর বাড়িত থাকি, হে আমারে কয় ঘট খালি কররাম। আচ্ছা, ঘট খালি দেখতে আমারে লাগে নি? আপনে কইরা বেগ কিওর? বেগ কিতা থাকতে পারে না নি? এরপরে পাইলিলো মেম্বরে, মেম্বরে পাইয়া আমারে উঠে কয়, আমি চুর, আমি বাটপার। আচ্ছা, কও চাইন, আমারে কিতা চুরর লাখান লাগে নি? ঘটকর লাখান লাগে নি বা? না, লাগে না, ঠিক আছে। তে ই বেগ কিতা বুঝলাম না, ইলা বগলর তলে লইয়া বেগ ইখান। তুমি অত চিল্লাচিল্লি কররায় কিতার লাগি? আর কইছো না বালা বিল্ডিং বানাইলিরায়। হাছাউ কিতা বিল্ডিং বানাইলিরায় নি তাইন? এ তুই মুখ বন্ধ কর। তোর ভাইরে আমি চিনি, অত বছর ধরি সংসার কররাম, আমি চিনি না তে তুই চিনস নি? তোর ভাই আস্তা একটা লুভি। তে আর মেম্বার সাব, দেরি করিয়া লাভ নাই, অখন গিয়া ধরিলাই তারে। ও, চলো। চলো, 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 আইউক্কা, আইউক্কা। আর আমরা কিতা বাপ রে, মনে হয়। ইয়া আল্লাহ, মেম্বার সাব। হ্যাঁ? ও তো হুক্কা কিতা? ইয়া আল্লাহ, বাবা, আম, আম। ভাবি ফাল দি উঠো, ওই, ভাবি ফাল দি উঠো, গুড়ি কুটো। ইয়াল্লা। ইকানো দেখা যায় বেগ এখান। বড় না কিতা? কেউ তো দেখলাম না। এ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মনো কয় টেকা, টেকা মনো কয়। শরবত আলী, শরবত আলী মনো কয় বড় লোক অইগেছে। ও টেকা, টেকা, টেকা। কেউ তো দেখলাম না। না, কেউ নাই। শরবত আলী বড় লোক অইগেছে। কুনু মন্তে খালি অগুতা বাড়িত নিয়া লুকাই থই দিলে অইবো। মনো কয়, ইয়াল্লা, লাখ লাখ টেকা অইবো। ওই, ওই। যাউক, শরবত আলীর ভাঙ্গা ঘর। এখন টাইলস, টাইলস দিয়া বানাইমু, টাইলস দিয়া বানাইমু শরবত আলীর ভাঙ্গা ঘর। আর কুনু চিন্তা নাই, পাইলিছি, মাল মারি দিছি শরবত আলীয়ে। আমি শরবত আলী, করি না তালি মালি, রাস্তা ছাড়িয়া হরো, কুনু নাই, খালি দি গিয়া মরো। আরে গরু, দুধা দিলাম ও। ঘর বানাইলা কি দিয়া? দরজা জানলা কিছুই নাই। দরজা জানলা সব, সব বানাইলিমু এখন। শরবত আলী বড় লোক অইগেছে। শরবত আলী ছাড়িবা। তুমি ঘটকিত কুন দিন থাকি লাগলায়? ধুর বেটা, ঘটকিত আবার কুন দিন থাকি লাগবো রে? আমারে কিতা ঘটক মনো অয় নি, ঘটক মনো অয় নি আমারে? তুই বেগ একটা ঘটকর বেগ কিতা লাগি? দেখি আমি বেগো কিতা? আর মাজর ফুয়া, তুই বেগ দেখতে কিতা? এ তুই বেগ দেখতে কিতা? কেনে বা চাচা? যে আপন মনে গান গাইয়া গাইয়া যাইরায়, লাগের তো ঘটকিত যাইরায়। দেখো আর মাজর ফুয়া, হে, আপন মনে গান গাইলাম করি, অতার লাগি ঘটক মনো অইলো নি তোরে? আর শরবত আলীর লগে বেগ কিতা থাকতে পারে না নি, হে? বুঝলাম রে বা চাচা, ঘটকি কররায়, আমারে এখান মাত মাতিয়া দেও রে বা চাচা। এই দেখ, দেখ কইয়া দিলাম, আলু পটল তরকারি, গাউর চেংরা ফুয়াইন সব টিন সরকারি, তুইও সরকারি অইগেছত, হে? শরবত আলীরে কিতা মনো করছত? শরবত আলীর লগে বেগ করি তার লাগি শরবত আলী ঘটক অইগেলো নি? শরবত আলী, শরবত আলী হউর বাড়ির থাকি আর। হউর বাড়ি? অয়, হউর বাড়ির থাকি আইরাম। হউর বাড়ি থাকি আইলে তো বা চাচা, চাচিও লগে থাকতা। না, বুঝলাম না আমি, ইনো কুনু একটা ঘটনা আছে। এই হারমাদর ফুয়া, হে? ইখানো ঘটনা কিতা রে? ঘটনা কিতা? শরবত আলী কিতা হউর বাড়িত একলা যাইতে পারইন না নি, হে? তোর চাচি বাড়িত, আমি হউর বাড়ির থাকি আইছি, তো সমস্যা কিতা ইখানো, হে? তুমি রে বা চাচা যে উফতা, খালি চেতিয়া উঠো কুন্তা কইলেউ। দূর, দূর হারমাদর ফুয়া, হে? কিতা কইলে? আমি উফতা, শরবত আলী উফতা, আমি শরবত আলী, করি না তালি বালি, রাস্তা ছাড়িয়া হর, আর খালেদি গিয়া মর। ও বা, আমি খালেদি গিয়া মরমু মরে, ইনো নিশ্চয় কিতা একটা ঘটনা আছে। দেখ চাইন রে বা, আইলাম হউর বাড়ির থাকি, হে? আপন মনে গান গাইয়া গাইয়া যাইরাম। ও লাগাইলি নি একটা বেড়া, কুফা লাগাই দিলে নি, হে? যাইতাম আছলাম বাড়িত বেটা, রাস্তাত লাগাই দিলে কুফা। ই বেগ লইয়া তুই কিতা করতে? বেগো আমার কিতা থাকে না থাকে, ইটা শরবত আলীর পার্সোনাল বিষয়। পার্সোনাল বিষয় নায়, আমি গাউর সবরে কইমু, তুমি অনো দুই নম্বরি ঘটকি কররায়। ঘটকি করাম? যা, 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 পারলে কইলাইস, শরবত আলীয়ে ঘটকি করের। তো ঘটকি করলো করি, কিতা অইলো? শরবত আলীর কিতা ইজ্জত গেলো গি নি শরবত আলীর? হারমাদর ফুয়া। না, ইনো শরবত আলীর কুনু ঘটনা আছে। শরবত আলী তো একলা একলা হউর বাড়ি থাকি আওয়ার কথা নায়। যাই আমি পিছে পিছে, গিয়া দেখি শরবত আলী কিতা করে, বেগ ইকটাত কিতা। হারমাদর ফুয়া, এ, রাস্তা চাই, এ কর। এই, শরবত, ও ভাই, আয়, ও ভাই, আয়, কিতা আছে? বড় খুশি খুশি লাগে। কিতা অইছে? বেগ কিতা? না, বেগ কিচ্ছু নাই। গেছলাম হউর বাড়ি। ও হউর বাড়ি থাকি আওয়ার পথে পাইলিছে মলটর ফুয়ায়। পাইয়া উঠি আমারে কয়, আমি বুলে ঘট খালিত আইগেছি। আমার কিতা ঘটক লাগে নি? না, না, তুই ঘটক না, তো ব্যাগ কই, ই ব্যাগ কার? কার ব্যাগ লইয়া আইলি? দেখো চাইন মা, হে, মেম্বার সাব, ও তুরা আগে পাইলে মলটর ফুয়ারে বুঝাইতাম পারলাম না, হে। এখন আমি ব্যাগ লইয়া আইছি আমার হউর বাড়ির থাকি। হে আমারে কয় ঘট খালি কররাম। আচ্ছা, ঘট খালি দেখতে আমারে লাগে নি? আপনে কইরা ব্যাগ কিওর? ব্যাগ কিতা থাকতে পারে না নি? ওই বেটা, ব্যাগ তো থাকতো পারে। এখন হউর বাড়ি থাকি খালি ব্যাগ লইয়া তো কেউ আয় না। লগে বউ থাকে, বাচ্চা থাকে। তোর তো বউ আছে, বউ কই? ও মেম্বার সাব, বউ তো বাড়ি, গেছলাম হউর বাড়ি, কই যাই, একলা যাই, তুরা কাজ আছলো। ও কাজ সারিয়া আইবার সময় লগে তো কাপড় উপর আছে না নি, কাপড় লইয়াউ তো আইরাম। ও বুঝছি, তুই মাউগা খানা। বউয়ে তোর কান্দো দিলাইছে ব্যাগ, ওগুন নিয়া বাড়িত থুইতে, ওটা না কিতা? মেম্বার সাব, ও কিতা কইলা, হে? আপনারে আমি বড় বালা পাই, হে? আপনে আমার একজন সাপোর্টার, হে? আপনে শরবত আলীরে ইলা কইতে পারইন না, ইলা কইতে পারইন না। না, না, তুই আমার সাপোর্টার, ইখান ঠিক আছে, কিন্তু ই যে ব্যাগ দেখরাম, ই ব্যাগে আর তোর ক্যারেক্টারে মিলে না। মনো হয় কিতা একটা লুভ করিলিছস তুই। হয় হউর বাড়ি থাকি চুরি করি আনছস, আর না আরো কারে মারিলিছস। জানে ওলা কর মুরগা মেম্বার, বুঝছো নি? এরে, আমারে চলাইও না। শরবত আলীরে চলাইলে তুমার অতীত কিন্তু কইলিমু, হে? তুমি আমারে কিতা মনো করলায়? আমি লুভি, হে? হউর বাড়ি থাকি কিতা চুরি করি আনলিছি? তুমার লাখান নি, তুমার লাখান নি? চাল গম টিন চুরি করি। এই শরবত, এই, এই কিতা কইছস? আমি টিন গম ওতা চুরি করি? থাবাইয়া আন্দাইর করিলিমু তোরে। কিতা মাতস? ইতা মুখো লাগাম দিয়া মাত, খবিস কুনানোর। মাই গো মাই, দেখরায় নি, হে? আমার বেলা কিচ্ছু নাই। আর তানরে যখন কইলাম, সেট করি উঠি গেলা, হে? তুমি যখন চাল গম চুরি করো, তখন আর কুন্তা নাই। ও যে বিল্ডিং এখান, কই থাকি বানাইলায়? মাই গো, ইতা মনো করছো জানি না। শরবত আলী হকলতাউ জানে, বুঝছো নি? শরবত আলীরে চুর কইও না, শরবত আলীরে লুভি কইও না। শরবত আলী বালা মানুষ, বুঝছো নি? জানে ওলা কর রে শরবত, তোর নামও শরবত, জানে কর গুলিয়া তোরে শরবত ওলাখান খাইলিতাম। তুই আমারে ওতা কই দে। যা, তুই সামনে দিয়েছিস, যা বেটা। আমি তো যাইমু, তুমার রাস্তায় তুমি যাও, যাও। যা, যা, যাও। যা, খবিস কুনানোর। দেখরায় নি, দেখরায় নি, শরবত আলীরে কই চুরি করি আনছি। হউ মলটর ফুয়ায় রাস্তাত পাইয়া আমারে উঠিয়া কয়, কিতা, আমি ঘটক অইগেছি। অখন মেম্বারে আমারে উঠিয়া কয় চুরি করি আনছি। মাই গো মাই, শরবত আলী চুর নায়, চুর নায়। শরবত আলী বালা মানুষ, বালা মানুষ শরবত আলী। আমার দরজা জানালা হকলতা ঠিক করি দিমু। শরবত আলী ঘরো ঘরো মেম্বার। আমারে কয় শরবত আলী, আমি বলে চুর। হে যে চুর, হে যে চাল গম টিন চুরি করিয়া খায়, ইখান কুনুবায় যায় না। ও, শরবত আলী, কিতা অইছে? তুমি আস্তা গাঁও দেখি চিল্লাইয়া লইলিরায়। কিতা অইছে? তুমি চিল্লানি ছাড়া থাকতে পারো না। ও বা, চিল্লাইতাম না তে কিতা করতাম, হে? মেম্বারে আমারে পাইয়া উঠিয়া কয়, আমি বলে চুর। হে যে চুর, হে যে চাল গম টিন চুরি করে, তখন আর ইতা চকুত লাগে না কেউ। কিতা অইছে? কিতার লাগি মেম্বারে তুমার ই কথা কেনে কইলো? কিতা অইছে না কো? আমি আমার মতে কিতা অইছে বুঝছো নি? ও বা, বুঝছি না, বুঝাইয়া কও, কিতা অইছে? ও বা, হুনো, রুবেল ভাই, ও যে আমি আইরাম, আমার হউর বাড়ি গেছলাম, বুঝছো নি? হউর বাড়ি থাকি আমার পাইলিলো মলটর ফুয়া, মলটর ফুয়া। পাইয়া আমারে উঠিয়া কয়, কিতা, আমি বিলে ঘট খালিত লাগি গেছি। এরপরে পাইলিলো মেম্বরে, মেম্বরে পাইয়া আমারে উঠিয়া কয়, আমি চুর, আমি বাটপার। আচ্ছা, কও চাইন, আমারে কি চুরর লাখান লাগে নি? ঘটকর লাখান লাগে নি বা? না, লাগে না, ঠিক আছে। তে ই ব্যাগ কিতা বুঝলাম না, ইলা বগলর তলে লইয়া ব্যাগ ইখান। ব্যাগ ইখান অইছে। ইখানর ভিতরে কিতা? কিচ্ছু নাই, কিচ্ছু নাই, কাপড়, কাপড়, হউর বাড়িত গেছলাম। ও কই, আইতাম যেহেতু, কাপড় দিছইন, আর তুরা আছে মনে কিছু। ইখান তো কান্দো লইয়া আওয়া যায়, ই বগলর তলে হারাইছে, ইগু তো কিতা একটা রহস্য লাগের রে বা ইগুর মাঝে। দেখো চাইন বা, হকলে যুদি খালি শরবত আলীরে কও, রহস্য, রহস্য, তে কিতা, তুমার তার লাগি কিতা গাঁওত আটতাম না নি বা, গাঁওত আটতাম না নি, কও চাইন? না রে বা, ইগুর ভিতরে আছে কিচ্ছু, নাইলে তো তুমি ইলা বগলর তলে লওয়ার কথা নায় রে বা ইগু। ও বা, আমার আর বালা লাগের না মাততে, বুঝছো নি? হে, কই যাইতায়? যাইতায় কই? ও বা, যাইমু আমরা পরে, তুমারে এমনেও তুকাইয়ার, তুমি যে আমার দোকান বাকি খাইছো, কিন্তু টেকা দিতো কে? ও, মজার মজার হউর বাড়ি চক্কর দিরায়, আর ফুয়ায় দোকান বাকি পায়, তুমি হি টেকা না দিয়া হউর বাড়ি চক্কর দিরায়, না নি? ও বা, তুমরা দেখা যায় দোকান বাকির লাগি এখন পাগল অইগেলায়, হে? মাইনষে কিতা খান না নি? মাস কা মাস, বছর কা বছর খার, হে? শরবত আলী কিতা দোকান বাকি কিতা মারিয়া খাইলিবো নি? দিলাইমু, দিলাইমু। ও হউর বাড়ির থাকি আইছি। এখন তুমার তান যত টেকা পাও, সব দিলাইমু শরবত আলীয়ে। অত লাম্বা মাত বাদ দেও, আমি যে টেকা পাই টেকা দেও, আর ব্যাগো কিতা? ব্যাগর মাঝে টেকা আছে, ব্যাগো দিয়া যাও, আর নাইলে টেকা দেও। মাই গো মাই, দেখরায় নি, হে? হে? ই দেখা যায় মাস্তানি, মাস্তানি ডায়লগ দিরায় তুমি তাইন আমারে, হে? শরবত আলী টেকা তুলে নিবায় দিনি। থামো, থামো, থামো। তুমি তার টেকা গুনতা দিলাইও, বুঝছো নি? তুমারে আজকের লাগি ছাড়ি দিলাম। যাও, কই যাইতা আছলায় যাও। আরে, আজকের লাগি ছাড়ছি, আমার টেকা দিলাইবা। কিতা করলায় নে, কিতা করলায় নে? শরবত আলীরে কিতা করলায় নে, হে? শরবত আলীর লগে গুন্ডামি। দেখো, ও মলটর ফুয়ায় গুন্ডামি করলো, মেম্বরে গুন্ডামি করলো, এখন তারা আমার লগে গুন্ডামি করে। টেকা দিলাইমু রে, দিলাইমু টেকা। শরবত আলীর টেকা দিলাইমু। অখন শরবত আলীর ঘর টাইলস দি বানাইমু। আর তুমরার টেকা পাইলিবে, দুই এক দিনর ভিতরে শরবত আলীর টেকা পাইলিবে। আর মাদুর ফুয়ায়, হে, তারা কিতা মনে করছে নিজেরে? শরবত আলীর ঘর, টিনর ঘর, টিনর ঘর অখন বিল্ডিং করি লিমু। কই গেলায় গো সুমনা? ও সুমনা, ও বারাই আও গো, বারাই আও, বারাই আও। শরবত আলী, আইজ তুমার ফিস লইছি, তুমি আমারে দিছলায় জারি, কইছো না। আইজ দেখমু তুমার ব্যাগো কিতা আছে। যা সন্দেহ করছিলাম তাউ, বেগো মাঝে টেকার খনি। ও সুমনা, সুমনা, কই গেলায় গো? বারাই আও, সকাল বারাই আও, সকাল বারাই আও গো। ইলা ডাকরায় কেনে? এরে হুনো, ওই যে আমরার ঘরখানতা দেখরায়, টিনর ঘর, টিনর ঘর। ইখানরে বড় বড় পিলার দিয়া বিল্ডিং করিলিমু, বুঝছো নি? আর টাইলস লাগাইমু, টাইলস। তুমার মাত হুনিয়া লাগে তুমি কুটি কুটি টেকার মালিক। এরে হুনো, অত লুভ বালা নায়, বুঝছো নি? তুমি লুভ বেশি করিলাও। ইখানো লুভর কিতা, লুভর কিতা? তুমি দেখা যায় ও মেম্বরে যেলাখান মাতে, ওলাখান মাতলায়। ও মরদর ফুয়ায় যেলাখান মাতে, ওলাখান মাতলায়। ইখানো লুভর কিতা দেখলায়? শরবত আলী কিতা লুভ করে নি? না, তুমি লুভ করো না। অত বছর ধরি তুমার লগে সংসার কররাম আমি, তুমারে চিনি না নি? বালা ঠিকে চিনি আমি তুমারে, বুঝছো? এরে হুনো, শরবত আলী অখন পয়সার মালিক অইগেছে, বুঝছো নি? পয়সার মালিক। ওই যে দেখরায় নি, দেখরায় নি? ইখানো কিতা? টেকা, টেকা, টেকা। টেকা? ও টেকা। টেকা কই পাইছো? যেছাখানো পাই। ঘটনা অইছে অখন শরবত আলীর টিনর ঘর, অখন বিল্ডিং করিলিমু, পিলার দিয়া বিল্ডিং করিলিমু গো। এরে, হাছা করি কওছে, কুনান থাকি চুরি উরি করি আনছো নি? দেখো চাইন বা, হে? দেখো চাইন বা, তাই আমারে চুর কইলিছে, মেম্বরও আমারে কয় চুর, হে? মেম্বরও কয় চুর, ও রাস্তাত পাইলিলো, ও মলটর ফুয়া, এগুন তো আমারে কয় চুর, হক্কল টিনতে দেখা যায় তুমরা আমারে চুর বানাইলিলায়। এরে মুখ বন্ধ করো, হাছা করি কও, টেকা কই পাইছো? কই পাইতাম আবার, শরবত আলী? ভাই সাব, আবার ভাবি, ই চিল্লাই আছে বাড়ি মাথা থইলে কিতার লাগি? বাড়ি মাথা করতাম না নি বইন। তোর ভাইয়ে বলে কই থাকি অত টেকা আনছইন, জিজ্ঞাসা কই থাকি অত টেকা আনছইন। তুমি আন্দাজি ভাই সাবরে চুর কইলা কিতার লাগি? ভাই সাবর গেছে জানো, ভাই সাবে ব্যাগ কই থাকি পাইছইন? ভাই সাব ব্যাগ কই থাকি পাইছো তুমি? আর কিতার ব্যাগ এগু? ও বইন, হে, ও তুমার ভাবিয়ে উঠিয়া কইরা যে আমি তুমার ভাবিরে উঠিয়া কইলাম, আইয়াও কইলাম, ও যে আমরার টিনর ঘর, টিনর ঘরখানতারে বড় বড় পিলার দিয়া বিল্ডিং বানাইলিমু, টাইলস করিলিমু। তুমার বইনে আমার লগে যা তাল আরম্ভ করলো, হে, টেকা কই থাকি পাইলাম, কিলা পাইলাম, চুরি করলাম নি, দেখো চাইন, আন্তাজি দরবার করের না নি। ভাবি, ই ভাই সাব বলে একটা ব্যাগ পাইলিছইন। তুমি তো চিল্লাচিল্লি কররায় কিতার লাগি? আর কইছো না বালা বিল্ডিং বানাইলিরায়। হাছাউ কিতা বিল্ডিং বানাইলিরায় নি তাইন? এ তুই মুখ বন্ধ কর। তোর ভাইরে আমি চিনি, অত বছর ধরি সংসার কররাম, আমি চিনি না তে তুই চিনস নি? তোর ভাই আস্তা একটা লুভি। এরে, তুমি টেকার ব্যাগ কই পাইছো? আমারে হাছা করি কওছে। ভাবি, তুমার কিতা মনো অয় নি ভাই সাবে ব্যাগ চুরি করিয়া লইয়া আইছে? এ তুই চুপ কর। এরে হাছা করি কওছে, তুমি টেকার ব্যাগ কই পাইছো? চুরি করি আনছো না কিতা? ও বইন, দেখলি নি? তোর ভাবিয়ে কিতা কর? আমি বিলে চুর, আমি বিলে লুভি, আমারে লাগে নি লুভি করি। না ভাই সাব, আমার কাছে তো মনো অয় না তুমি ইতা করবা করি। ভাবি, তুমিও ভাই সাবর লগে লাগি গেছো। আস্তা দিন আইছো, সেটা ভাত খাবাইতা ভাই সাবরে, তা না, তুমি লাগি গেছো ভাই সাবর। যাও, ঘরো যাও, ভাই সাবর লাগি গিয়া ভাত লওগি, যাও। পরবর্তী যদি আমি কুনু ঘটনা হুনি না নি, তে তুমার একদিন কি আমার একদিন। আর তুমি এমনি বেশি লুভ করো, অউ লুভর কারণে একদিন তুমি মরবায়, মনো রাখিও। আচ্ছা ভাই সাব, আও ঘরো। দেখলি তোর ভাবির কথা, হে? ভাবি তো খালি আমারে কয়, আমারে কয় লুভি, আমারে কয় চুর, বুঝছস নি? আমি জানি না তুমি কিলাখান, আটো। আস্তা দিন আইছো ভাত খাওয়াইয়া। হ্যাঁ, শরবত আলী ওলাখান, ওলাখান পিলার দিয়া, পিলার দিয়া বিল্ডিং করবা, হ্যাঁ? শরবত আলী টিনর ঘর ইখানরে ওলাখান বিল্ডিং করবো, বিল্ডিং করে টাইলস দিয়া সুন্দর করি দিমু। আর শরবত আলীর তো কাছে তখন টেকা, খালি টেকা আর টেকা। কিন্তু মলটর ফুয়াইন্তে তো আমারে বেরি নিছে, হ্যাঁ? মনো কররা, না, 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 ইতারে বুঝতে দেওয়া যাইতো নায়, বুঝতে দেওয়া যাইতো নায়। ও বন্ধু, তুমি শুনতে কি পাও? এ গান আমার, ও এ গান আমার, এ গান আমার, ও এ গান। কিতা বা শরবত আলী ভাই, বড় সুখে দেখি গান গাইরায়। বড় খুশি খুশি লাগের আপনারে। খুশি খুশি লাগবো না নি বা? মনর সুখে গান গাইরাম, কই ছায়া পাইছি তো, বাতাস পাইছি আর চিন্তা কররাম, স্বপ্ন দেখরাম। ওলাখান বিল্ডিং যদি এখান বানাইতাম পারি, বুঝছো নি? মাল মারি দিছো নি কুনু বায়দি? না কুনু আলাদিনর চেরাগ উরাগ পাইলিলায়? দূর বা, আলাদিনর চেরাগ কই থাকি পাইতাম? আমি শরবত আলীয়ে আলাদিনর চেরাগ পাইলে তো কিতা মাতো রে বা তুমি তাই? আমার ভাবে তো বুঝা যায় বা। যে খুশির গান গাইরা, লাগে তো এটা চেরাগ পাইছো আলাদিনর। তুমি তো ইলা গান গাওয়ার মানুষ না রে বা শরবত আলী ভাই। কিতা অইছে আসলে ঘটনাটা খুলিয়া কওছেন বুঝি। তুমারে বড় খুশি খুশি লাগের বা, বিষয়টা কিতা? তুমাতান কথা হুনিয়া রে, জানে কোন নানি কাপড় চোপড় খুলিয়া আনো দেখাইলিতাম তুমাতানরে, হে? আরে ভাই, তুমি যে শরবত আলী, টেকার গন্ধ ছাড়া তো তুমার ইলা খুশি অওয়ার কথা নায়। ওবা জালাল ভাই, হুনো, তুমার লগে আর আমি মাত বাড়াইতাম চাইরাম না, হে? শরবত আলী কিতা একটু প্রাণ খুলিয়া মনর সুখে কিতা গান গাইতে পারতাম না নি বা? হে, গান গাইতে পারতাম না নি? ইলা অত খুশি তো আগে কুনুদিন দেখছি না বা। এত তো লাগে তুমি কুন বায়দি মাল মারি দিছো, এর লাগি অত ফুর্তি মনর মাঝে। আচ্ছা রে বা, মাল মারছিও বালা, ইলাখান খুশি দেখছো না? দেখিলাও, দেখিলাও শরবত আলীরে, শরবত আলীর কিতা চেহারা বারাইছে নি? যাও মিয়া, হরিয়া যাও ইখান থাকি, যাও। ই কিতা বা শরবত আলী ভাই, তুমি দেখি দুর্ব্যবহার করা আরম্ভ করি দিলায়। আমরারে তো মানুষে মনো কররা না। ও বা জালাল ভাই, মনো কয় বেটা পাগল অই গেছে, এর লাগি এরকম দুর্ব্যবহার করের বেটা আমরার লগে। হে? তুমরা দেখা যায় শরবত আলীয়ে বালা মাতলেও কও দুর্ব্যবহার করে। এই শরবত আলী কিতা শান্তি পাইতো না নি তুমরার লাগি? শান্তি পাইতো না নি? আইছলাম একটু শান্তির লাগি, দিলায় নি তুমরারে শরবত আলীরে অশান্তি করিয়া, হে? এর লাগি তো তুমারে মাতাইরাম তে তুমি বাদ ব্যবহার করো কেনে বা? এই, এখন তো খালি বাদ ব্যবহার দেখছো, আর বেশি মাতলে ইখান থাকি না গেলে অউ পিলার তুলিয়া মারি দিমু কিন্তু। ওবা, আইও। ও জালাল ভাই, চলো আমরা যাই গি। বেটা মনে হয় গরম মধ্যে কিছু খাইয়া মনে হয় আমরার লাগি যা ব্যবহার বেটার মাথা নষ্ট হয়ে গেছে। ব্যবহার করছে না বেচারা, আইও, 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 আইও। যাও, যাও, যাও। ও, যাইরাম গি আমরা। যাও। আইমু নে আমরা সামনে আপনার লাগাল। আচ্ছা, যাও, আইও। কিতা করমু? এই বেটাইন রে, ও যে বেশি মাতরায়, খালি যা বাঁচি গেলে, আনো ফিলার তুলিয়া মারি দিলাম নে। শরবত আলী, ও দেখো চাইন, শরবত আলী একটু শান্তি পাইতা। ই দেখা যায় রে বাবা, হে, এখান ব্যাগ লইয়া শরবত আলী আইছইন, শরবত আলীরে শান্তি দিরা না, হে। শরবত আলী কুনু গিয়ে কইরা ঘটক হই গেছি, কুনু গিয়ে কইরা টেকা চুরি করিলিছি, ইতা ইয়ে করে বিল্ডিং তুলি দিয়া। শরবত আলী কিতা পাপ করলো নি, পাপ করলো নি? ঘর ইখানরে ভাঙ্গিয়া আর বিল্ডিং এখান করি দিমু। যাও। ও সুমনা, সুমনা। কিতা অইছে? কই গেলায় গো ভাই, আও। কিতা অইছে, রাখো ওখানে। অনো বও। ওই যে ব্যাগ এখান আনছিলাম, ব্যাগ। ব্যাগ ওখান রে যত্ন করি রাখিও, বুঝছো নি? ইখান যাতে কুনু চুরর আত না পড়ে। আচ্ছা, আমি কুনতা বুঝলাম না। ব্যাগ আনার পর থাকি কইরা ইটারে আমি যত্ন করি রাখতাম, সামলাইয়া রাখতাম। আচ্ছা, ব্যাগর মাঝে আছেটা কিতা? ও দেখো, ব্যাগর মাঝে আছেটা কিতা, ইখান দেখিয়া কিতা করতায়? ব্যাগ খানতা খালি যত্নে রাখিও। আমি শরবত আলী, ও যে টিনর ঘর দেখরায় আমরার, ই টিনর ঘররে বড় বড় পিলার দিয়া বিল্ডিং বানাইমু, টাইলস করি বানাইমু, টাইলস করি। অত যে লোভ কররায়, টাইলস করি বানাইতায়, বিল্ডিং বানাইলিতায়। টেকা কই? টেকা কই পাইবা, হি? টেকার চিন্তা করিও না, ব্যাগ ইখান কিতার লাগি আনছি। আচ্ছা, যাই হোক, ব্যাগর মাত পরে, খালি ব্যাগ খানতারে যত্ন করি রাখিও, বুঝছো নি? আর কিচ্ছু লাগতো নায়। শরবত আলীর ব্যাগ, ই ব্যাগ গেলে গি কিন্তু খবর আছে, তোমারে কইয়া দিলাম কিন্তু। আচ্ছা, আমি কুনতা বুঝলাম না, তুমি সবতার মাঝে বেশি বেশি লোভ করো। তোমার সমস্যাটা কুনানো, হি? খালি লোভ করো। ও যে এখান কইলায়, ও যে এখান কথা কইলায়, শরবত আলীয়ে লোভ করে, লোভ কিতার লাগি করে? ও যে মাইনষে যে শরবত আলীরে পাইন, পাইয়া উঠিয়া কইন লোভ করে, হিগে কয় চুরি করে। হুনো, দেখছো নি কুনুদিন শরবত আলীরে চুরি করতে, বাটপারি করতে, লোভ করতে, হে? দেখছি না চুরি করতে, ইয়ো করতে, কিন্তু তোমার যে লোভ, ইখান আমার জানা আছে বালা ঠিকে, বুঝছো নি? ইখান আমার হিকানি লাগতো না, কইয়াও দেওয়া লাগতো না। এরে, তোমারে আরেকবার আমি না করলাম, তুমি বারবার শরবত আলীরে লোভী কইবায় না, চুর কইবায় না। তোমারে আমি ব্যাগখান টানিয়া দিছি, ব্যাগখানতা খালি যত্নে রাখবায়। ও তোমার লগে শেষ কথা আমার কিন্তু, খবরদার করিয়া দিলাম। এ নাসিমা, এ নাসিমা, ঘরো নি বে? কিতা বে, কিয়ানি আয় করায়? হঠাৎ কিতা মনো করি আমরার বাসাত? না, আইলাম, কইলাম তোরে দেখিয়া যাইমু, ভাবিরেও দেখিয়া যাইমু, একটা খবর আছে। আইছত বালা করছত, কিন্তু খবর, কিতার খবর? খবর অইলো গিয়া, রুবেল ভাইয়ে কইছইন তোরে দেখা করার লাগি। রুবেল ভাইয়ে কইছইন তোর লগে দেখা করতাম। অবশ্য কিতা, হঠাৎ কেনে আমারে ডাকলা? আচ্ছা, যাইমু নে। আচ্ছা, তে আমি যাই। বস, চা খাইয়া যা। না, না। আইস দিন, হ্যাঁ? আচ্ছা। বুঝলাম না, তাইন আমারে হঠাৎ কি তাইরে দিয়া ডাকাইলো কিতা? বিষয় কিতা? দরকার না কিতা? মেম্বার সাব, ইবার থাকি ইউনিয়ন থাকি আমি কুন্তা পাইলাম না, বিষয় কিতা? ও, বিষয় কিতা? হেই, তুমরা একটা ভোট দিছলায় নি বেটাইন আমারে। লাগের একবারে চাঙ্গো তুলিলিছো। দুনিয়ার যেতা আইতো সবতা তুমরারে দিলাইতাম। ওয়ার্ডো মানুষ 3600। আমার গেছে বরাদ্দ আয় এক জোড়া। বাটিয়া দিতে দিতে আর আমারও কিচ্ছু থাকে না। সবরে তো আর দিতামও পারি না। এর লাগি কিতা মেম্বার সাব আমরা পাইতাম না নি? না, না, পাইবায়। তুমার যে সময় সিরিয়াল আইবো, তখন আমি তুমারে দিমু। এর লাগি অখন ডেইলি ডেইলি দিতাম পারতাম নায়। সিরিয়াল আইলে তুমি পাইবায়। মেম্বার সাব, বড় অভাবো আছি, বড় তাড়াতাড়ি দিলাইন যেন। আচ্ছা রে বা, দিমুনে রে বা, আমি তো না কররাম না, আমি তো সবরে বুঝ দেওয়া লাগে। এক মেম্বার অইছি নি রে বা, ইস। আসসালামু আলাইকুম মেম্বার সাব, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। তুই কিতা বে? তোর খবর কিতা? খবর আছে। খবর আছে? ভালা খবর আছে নি বে? মেম্বার সাব, খবর আছিল একটা, কইতাম নি, এটা তো পার্সোনাল বিষয়। পার্সোনাল? আচ্ছা, রাখ বা। এই, ইনুস। জি। ধর, অখন রাখ। আচ্ছা। আপাতত অখন যাগি। আচ্ছা। বুঝছস না আর? কাইল পরশু লাগাত একবার দেখা করিস। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাগি। এই, পার্সোনাল কিতা বে? পার্সোনাল বিষয় আছে, মেম্বার সাব, একটা। ওই যে শরবত আলী, শরবত আলী আছে জানি, ব্যাগ একটা লইয়া গেছে। ওই, ওই। অখন গিয়া আর উনি ইটা বুলে টেকার ব্যাগ। ই কিতা কস বে? পাইছে রাস্তাত। আমিও তো এদিন তারে অনো পাইছি। হে কয় তার হউর বাড়ি থাকি আর। আমার লগেও অনো একশো বইছে। মাই, আমি মনো করছি মনো অয় ঘটকি করে। অখন বাদে দেখি তার পিছ ধরিয়া গেছি বাড়িত। গিয়া আর দেখি তার বেটার বউর লগে মাতরা যে টেকা। ইয়া, ইগু তো বউত বড় শয়তান বে। খালি ইগু শয়তান না মেম্বার সাব, বউত বড় শয়তান। ইগুর ব্যাগর মাঝে অনেক টেকা অইবো। ইয়া, তে তো ইগু বউত বড় একটা কাম ঘটাইলিছে, না কুনুখানো কাম ঘটাইলিলো বে। ইলান তো ব্যাগ, এর লাগি ব্যাগ কি সুন্দর বগলর ভিতরে হারাইয়া ময়না পাখির লাখান লইয়া যার। তে তো কিতা বুঝলাম না, কুনু কিচ্ছু করিলিলো না কিতা বে। এই যে অইছে, ওই যে আমরার উত্তর গাঁওর যে বে। আমারে ডাকছিলা আপনে? ও, ডাকছি, বও। দরকার নি ভাইসাব? ও, ডাকছি, তুমার ভাই যে কিতা আরম্ভ করছইন, গাঁওর মাঝে চিল্লাচিল্লি করইন, তারপরে অউ দোকানেও বাকি পায়, তাইন কইরা বাকির টেকা দিলাইবা, দিলাইবা কররা, এখনো বাকির টেকা দিরা না। তারপরে এদিন যাওয়ার পথে আমি দেখলাম তান বগলর থাকি এখান ব্যাগ লইয়া গেলা, জিগাইলাম ব্যাগ ইখান পাইলা কই, তাইন উঠিয়া কইরা ব্যাগ ইখান পাইছইন, তান হউর বাড়িত থাকি বুলে তাইন আইছইন লইয়া। ভাইসাব, আমি তো ভাইর বিষয়ে কিছু জানি না। আর ভাই হউর বাড়ি গেছইন আপনে কইরা, কিন্তু তাইন তো হউর বাড়ি গেছইন না। কিন্তু আওয়ার সময় নানি, বাসাত নানি একটা ব্যাগ লইয়া আইছইন। তুমি কইরা তাইন হউর বাড়িত গেছইন না, কিন্তু তানরে জিগাইলাম, তাইন কইলা তাইন হউর বাড়িত গেছইন। আবার আইতে যে যত্ন করি বগলর তলে এখান ব্যাগ লইয়া আইছইন, তে তো ই ব্যাগর মাঝে কুনু রহস্য লুকাইয়া আছে। ভাইসাব, রহস্য তো আমিও বুঝরাম না। আর কদিন ধরি তাইন চিল্লাচিল্লি কররা, আর আমরার যে টিনের ঘর ভাঙ্গিয়া কইরা তাইন বিল্ডিং বানাইলিতা। বিল্ডিং বানাইলিতা? তাইলে তো বুঝিলিছি, ইখানো তাইলে একটা কাহিনী আছে। আচ্ছা, যেটা বুঝার বুঝিলিছি। জি অয় ভাইসাব, আমিও বুঝরাম ইখানো কুনু একটা কাহিনী আছে, কিন্তু ভাইসাব কিতা করা যায়? আচ্ছা, যেটা করার আমরা করমুনে। তুমি অখন যাওগি বাসাত, দেখি কিতা করা যায়। জি আচ্ছা ভাইসাব। যাওগি তুমি বাসাত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আছে তাইলে ইনো একটা রহস্য কাহিনী, ইগু বার করতে অইবো তুকাইয়া, কিতা কাহিনী আছে, কারণ এই ব্যাগটার ভিতরে কিতা আছে দেখা লাগবো। মেম্বার সাব, শরবত আলী কই থাকি এখান ব্যাগ পাইয়া আইছে, আর ই ব্যাগ লইয়া আস্তা গাঁওয়ে মাথাত তুলিলিছে। শরবত আলীর কাছে আমি টেকা পাই দোকান বাকি, কতদিন ধরি আমার দোকান বাকি খাইরো, হে আমার টেকা দের না, অগুর সমাধান দেওয়া লাগবো। আর হে বুলে আমার টেকা না দিয়া বিল্ডিং বানাইলার। দেখছইন নি মেম্বার সাব, শেষ পর্যন্ত আমার কথাউ লাগলো। অউ যে শরবত আলীর ব্যাগর কথা কইছলাম আপনারে, ই ব্যাগো টেকা আর টেকা। ই কিতা কস বে? তে তো সকলরে লইয়া ইগু লইয়া একটা সুরাহা করার অতি জরুরি দেখরাম। হে অত টেকা পাইলো কই? এক কাম করউক্কা, আইজ তো সব এখানো, লইয়া যাইগি বাড়িত। জি অয় মেম্বার সাব, আইজ গিয়া শরবত আলীরে বাড়িত গিয়া ধরতে অইবো। জি অয় মেম্বার সাব, অগুর সমাধান দিতে অইবো। জি অয় মেম্বার সাব, অগুর সমাধান আপনে দিতে অইবো আজকে। অগুর সমাধান আপনার দেওয়াউ লাগবো। তে আর মেম্বার সাব, দেরি করিয়া লাভ নাই, অখন গিয়া ধরিলাই তারে। ও, চলো। চলো, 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 আইউক্কা, আইউক্কা, সব, চলো। আইউক্কা, আইউক্কা। চলো, চলো। আইউক্কা। কাতারে যাও, কাতারে। ওবা শরবত আলী, তুমি আমার বায় চাও। কিতা রহস্য ভাঙ্গিয়া কও। তুমি যে ব্যাগ পাইলায়, ই ব্যাগর রহস্য কিতা? আস্তা গাঁও ভাইরাল অইগেছে তুমার ই ব্যাগটা লইয়া। আর তুমি তার বেটার, অউ আমরার এক ভাতিজার টেকা দেও না, দোকান বাকি দেও না, তুমি বানাইলিরায় সাততলা দালান। ব্যাপার কিতা বুঝলাম না, সবর একটাউ অভিযোগ তুমার উপরে। ব্যাগ, অউ ব্যাগ একটা কও আনবার লাগি, আর নায় গিয়া তুমি লইয়াও ব্যাগ একটা। ব্যাগ ওগু আনো। ব্যাগ ওগু আনো, যাও। যাও, যাও। যাও, যাও, যাও। যাও। ব্যাগ লইয়া যাও, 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 যাও। ব্যাগ কিতা আজকে, যাও। যাও, ব্যাগ লইয়া। কিতা বা মেম্বার সাব, শরবত আলী এবো বারর না কিতা? এই শরবত, কিতা বে? না পিছেদি গেলেগি? ফট করি আয়। ও আবার আপনার কান্দাত আইবো। আওয়া লাগবো। আওয়া লাগবো। অত বড় বাটপার চিন্তা করা যায় না। আইছে, আইছে, মাথা না। কি করে নিছে? মেম্বার সাব, খালি আমারে হকলে চুর চুর কইন, হে? আমি কিতা চুরি করলাম? আপনে কইন চুর, ইগে কয় লুভি, ইগে দোকান বাকি পাইতো, কইলাম দিলাইমু। এরপরও আপনারা যদি আমারে অশান্তি করইন, তাইলে শরবত আলী যাইতো কই? শরবত আলী কিতা করলো? কিতা এমন দুষ করলো শরবত আলী? বন্ধ করো, বন্ধ, তুমার ভাঙ্গা রেডিও বন্ধ করো। ব্যাগর রহস্য ওগু ভাঙ্গো, ব্যাগ ইগু পাইলায় কই, ব্যাগো কিতা অখান জানাও। ওগু লইয়া তো আস্তা গাঁও শেষ। হায়, হায়। ই ব্যাগ তো আমার মেম্বার সাব, ই ব্যাগ তো আমার। দেখাও, তোমার হইলো কিলা? দেখাও, ব্যাগে যা। দর্শকর সামনে ফালা, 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 দেখাও। শরবত আলীর বউ, ই ব্যাগো কিতা আর ইগু কিতা তুমার বাপর বাড়ির ব্যাগ নি? হে তো খালি হউর বাড়ি থাকি পাইছে, হউর বাড়ি থাকি পাইছে ব্যাগ। ইখান হাছা নি? ঘটনাটা কিতা তুমি কও? মেম্বার সাব, তাইন আস্তা একটা লুভি। আর ই ব্যাগ আমার বাপর বাড়ির নায়। ই ব্যাগ তাইন রাস্তার মাঝে তুকাইয়া পাইছইন। তুকাইয়া লইয়া ঘরো আইছইন। আমি জিকাইছি ই ব্যাগ কই পাইছইন, কিন্তু তাইন আমারে কুন্তা কইছইন না। ভাবি, মুখ বন্ধ করো। ভাইসাব লুভি তুমি জানো নি? পারলায় নি তুমি শরবত আলীর বউ অইয়া শরবত আলীরে কইতে পারলায় লুভি? হে? গাঁওর মাইনষে কয় লুভি, গাঁওর মাইনষে কয় চুর। অখন শেষমেশ তুমি আমার শরবত আলীর একমাত্র বউ, আর তুমি আমারে কই দিলায় লুভি। মেম্বার সাব, আর কিচ্ছু কওয়ার নাই। ব্যাগটা যেহেতু আনছি, খুলিয়া দেখাইলিমু, দেখাইলিমু শরবত আলীর ব্যাগো কিতা। ওবা জালাল ভাই, হ্যাঁ। তুমি ব্যাগটা লও, দায়িত্বটা তুমি নেও। আর ব্যাগটার মাঝে কিতা আছে না আছে, অখানতা সকলর সামনে খুলিয়া দেখাও। হ্যাঁ, দেখি বা তোমার ব্যাগ। দালাল ভাই, দেখো। ইয়া আল্লাহ, মেম্বার সাব, ও তো হুক্কা কিতা? ইয়া আল্লাহ, বাবা, আম, আম। দেখরায় নি বা? দেখছইন নি? কত বড় সাহস। বন্দুক পাইলো কই? মেম্বার সাব, শরবত আলী মিয়ায় মনে হয় অস্ত্রর ব্যবসা করে। জি, অইতো পারে। অইতো পারে। অইতো পারে। জি না, জি না। মেম্বার সাব, শরবত আলী ইতা ব্যবসা করে না, অস্ত্র ব্যবসা করে না। ই অস্ত্র আইলো কই থাকি? এই ব্যাগো তোমার অস্ত্র আইলো কিলা? ই ব্যাগ তো আমার নায়। ও মেম্বার সাব, ও সত্যি কথা কইরাম আমি। ই ব্যাগ আমার নায়। এক কাম করইন মেম্বার সাব, থানাত ফোন দেইন। Member sub, member sub, আপনারা হকলে আমার কথা কান্তা হুনুক্কা। হকলে আমার কথা কান্তা হুনুক্কা। কিতা, তুই কিতা কইতে চাইরে? ও, হুনো বা, হে কিতা কইতো চায়? কও, কও, কিতা কইতা, কও। ও বউ, ই ব্যাগ আমার নায়। মেম্বার সাব, ই ব্যাগ আমার নায়। আমি রাস্তা বায় আইরাম, গান গাই গাইয়া, মনর সুখে গান গাইরাম, বুঝছইন নি? আর আমার তো বড় স্বপ্ন, বাড়ি এখান বিল্ডিং বানাইতাম। ও আমি ব্যাগ ওখান থাকি আস্তা রাস্তাত ফালাই, বুঝছইন নি? ও দেখিও তো মনে করছি টেকা, টেকার ব্যাগ ছাড়া তো আর কিচ্ছু নাই। ও লইয়া আইছি, ও লইয়া আইয়া তো আমি হকলরে কইছি, একটু মিছা মাতছি, হউর বাড়ির থাকি আইছি, ই ব্যাগ আমার নায়, ই অস্ত্র আমার নায়, শরবত আলী তো অস্ত্র কারবারি নায়। মেম্বার সাব, শরবত আলী ভাই এমনে মানুষটা ভালা, হয়তো একটু লুভি বেশি, লুভ করিয়া মনে হয় রাস্তাত ব্যাগখান পাইছে আর লইয়া আইছে ব্যাগখানতা। যুদি এ বেচারা আগে ব্যাগখানতা খুলতো, তাইলে মনে হয় আমরা ইলা পাইলাম না অইলে। যেহেতু আমরার সামনে খুলছে, সেহেতু মনে হয় বেচারা ইগু জানে না যে ই ব্যাগর ভিতরে অস্ত্র আছে। মানে আপনে গ্রামর মেম্বার মানুষ, আপনে একটা সমাধান করউক্কা বেচারারে। ও ইখান ঠিক আছে, আসলে হে একটা করছে, ভুল করিও করিলাইছে। আর অতি লোভে তাঁতি নষ্ট, হে যে ভুল করছে, বুঝছো নি বা? এখন আমি পুলিশ আনাইয়া আর অগু থানার হাওলা করিয়া দিতে অইবো। আর আপনারা সকল কিন্তু থাকতে অইবো, আর না তার কিন্তু সাজা অইযিবো। আমরা আছি, আমরা আছি। অসুবিধা নাই, আমরা আছি। Member sub, police আনাউক্কা, আর যেছাতা করউক্কা। শরবত আলীয়ে ও আইজকর পর থাকি আপনারার হকলর সামনে, ও আমার বউর সামনেও কানো ধরিলিরাম। শরবত আলীয়ে ইলা লুভ আর করতো নায়। শরবত আলীয়ে বুঝিলাইছে, লুভে পাপ, পাপে মৃত্যু।